హలో అండి, ఎలా ఉన్నారు? అందరికీ గుడ్ మార్నింగ్ అండి. పావని సుధా వ్లాగ్స్కి వెల్కమ్ అండి. ఈరోజు సండే కదండి, సండే స్పెషల్స్ ఏంటి, ఎలా ఉన్నారు కామెంట్ చేయండి. ఏం చేస్తున్నానంటున్నారు ఇవాళ వ్లాగు? ఏం లేదండి, ఇవాళ 9 అయింది కదా, చూడండి అసలు మంచు ఎలా ఉందో, కొంచెం కూడా తగ్గలేదు. ఉదయాన్నే 6 గంటలకు ఎలా ఉంటుందో అలా ఉందండి. మేడపైకి వచ్చాను చెట్లను చూద్దాము అని. చాలా రోజులైందండి మొక్కల్ని చూసి. పూలు పూస్తున్నాయి చూడండి, పూలు ఏదో కొంచెంగా వేసుకున్నానండి మిద్దె మీదనే. నాకు ఇంట్లో పూజ వరకు సరిపోతాయండి. ఇదైతే చాలా బాగుంది కదండి, డబల్ కలర్ అండి. మా పాపకు బాగా నచ్చిందని తీసుకున్నాను. జాజులండి, ఎర్ర జాజులు అంటారు కదా, మొగ్గిలా ఉంటుందండి, ఎర్రగా ఉంటుంది. గూడూరు వైపు వెళ్తూ ఉంటే చూశానండి, ఎర్ర జాజులు బాగా అమ్ముతారు అటువైపు. సరే ఆ మొక్కను తీసుకొచ్చాను, బాగుంటుందని. రోజు బాగా పూస్తుందండి. అన్నీ మొగ్గలు పెట్టున్నాయండి, రోజా పూలు కూడా. ఇలా కొంచెంగా ఏదో. మా టమోటా చెట్టు అండి, పచ్చి టమోటాలు పచ్చడి చేస్తానండి, అందుకోసం వేసుకున్నాను. ఇలా కొంచెంగా ఏదో కనకాంబరాలు, చుక్కమల్లి, రోజా, దాసానిలో కూడా 4-5 రకాలు వేశానండి. ఇప్పుడు ప్రస్తుతం అయితే పూయలేదు, పూచినప్పుడు ఒకసారి వీడియో పెడతాను. లిల్లీ అండి, మేము గడ్డ సంపంగి అంటాము, లిల్లీ అంటాము. చాలా బాగా స్మెల్ వస్తుందండి, నైట్ టైం పూస్తాయి, చాలా మంచి స్మెల్ అండి. మన మామూలుగా కనకాంబరాల్లో కట్టుంటారు కదా, అప్పుడు అంత స్మెల్ అనిపించదు, కానీ ఇప్పుడు మాత్రం మనకి ఫ్రెష్గా ఉంటాయి కాబట్టి మంచి స్మెల్ వస్తుందండి. ఈ దాసాన్ని చూసారా, మై ఫేవరెట్ అండి. చాలా చాలా బాగుంటుంది, ఆరెంజ్ కలరు. ఇలా ఏదో కొంచెంగా చెట్లు వేసుకున్నానండి. మంచు చూడండి, అస్సలు తగ్గలేదు. మేడపైకి వస్తే ఆ వైపు చెరువు ఉంటుందండి, ఇప్పుడైతే ఆ మంచులో కనిపించట్లేదు. చాలా బాగుంటుందండి వ్యూ. పచ్చటి పొలాలు ఉంటాయండి, అవి కూడా మంచులో కనిపించట్లేదు. సూర్యుడా చంద్రుడా అన్నట్టున్నాడండి, ఒకసారి చూడండి. అక్కడ సూర్యుడు ఉన్నాడండి, కానీ చంద్రుడిలా కనిపిస్తున్నాడు మంచు వల్ల. ఏమంటారు? మా వారైతే చంద్రుడు అన్నారండి. ఈ టైంలో చంద్రుడు ఎందుకు ఉంటాడండి 9 గంటలకి? సూర్యుడే కదండి. కామెంట్ చేయండి. తులసమ్మ అండి, కింద పెట్టుకుంటే సరిగ్గా రావట్లేదని పైన పెట్టుకున్నానండి. కార్తీక మాసంలో చేస్తానండి, ప్రస్తుతం చేయట్లేదు, కానీ తులసమ్మని మాత్రం అలా వేసుకొని ఉన్నాను. చిట్టి రోజాలండి, చాలా బటన్ రోజా అంటారు, చిట్టి రోజా కూడా కాదు, బటన్ రోజా. చాలా చిన్నవిగా పూస్తాయి, బాగుంటాయండి, గుత్తులు గుత్తులుగా పూస్తాయి. ఏదో కొంచెంగా ఆకుకూర, కనకాంబరాలు ఇలా వేసుకున్నానండి. బాగుందండి. ఏదో కొంచెంగా నా పూజ వరకు సరిపోతాయండి, పూజకి పూలు. మొక్కలకి నిన్న వాటర్ పోయలేదండి, అందుకే కొద్దిగా వాడినట్టుగా అనిపిస్తుంది ఆకుకూర. అది మంచు కొంచెం తట్టుకోగలుగుతున్నాయి.
ఓకే అండి. వామాకండి, పిల్లలకి జలుబు చేసినప్పుడు అలా మంచిదని చెప్పి వేశాను. ఎప్పుడైనా జలుబు చేసినప్పుడు 2 ఆకులు తింటారండి. వామాకు బజ్జీ కూడా చేసుకుంటారు. దీంట్లోనే శంకు పూలండి, నారు 2 పెట్టాను. ముద్దవి చాలా బాగుంటాయి. రెక్కవి ముద్దవి 2 ఉంటాయండి. ఇదిగోండి, ఇది రెక్కది శంకు పూలు, బులుగు రంగు, తెలుపు కూడా ఉందండి. ఇదిగోండి, ఇది ముద్దదండి. ఇందాక చూపించాను కదా, అది రెక్కది, ఇది ముద్దది. బాగుంది కదా, నాకైతే చాలా బాగా నచ్చిందండి. అందుకని రెక్కది ఉంటే అది తీసేసి ఈ ముద్దదాన్ని నారు చల్లారండి. ప్రస్తుతం వైట్ కలర్ లేదండి. స్కూల్ అండి, ఇక్కడే పక్కనే స్కూల్ కూడా ఉంది. లిటిల్ ఫ్లవర్ స్కూల్ అని, కాన్వెంట్. 10th వరకు ఉందండి. మంచు చూసారా, 9 దాటిందండి. ఇంకా మంచు అయితే తగ్గలేదు. ఫిబ్రవరి నెలలో కూడా రథసప్తమి వచ్చిన తర్వాత కూడా ఇంకా మంచు ఇలాగే ఉందండి. ఓకే అండి, సండే ఎలా చేస్తున్నారు? నేనైతే ఇవాళ స్పెషల్ ఏం లేదండి. రిలయన్స్ దాకా అలా వెళ్ళి షాపింగ్ చేద్దాం అనుకుంటున్నాను. షాపింగ్ చేశాక ఏమేమి కొన్నానో మీకు మళ్ళీ ఒక వీడియో పెడతానండి. ఓకే అండి, బాయ్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.